งับไม้ออกก่อนครับ ละโงกเหลืองนะครับ สะอาดดีอยู่พี่น้อง บ่ค่อยเปื้อนปานใดนะครับ หัก มดขึ้น มดขึ้นเห็ดนะครับ อีกจุ่มหนึ่งครับ จุ่มบ่ใหญ่พี่น้อง ละโงกขาว โอ้ นี่เป็นไข่ครับ ไข่ละโงก เกิดเกลี้ยงดีแท้ นี่ได้หาใบไม้ฮองกะต่ากัน เห็ดหน้าแหล่นะครับ ดอกงามพี่น้อง เห็ดหน้าแหล่ใหญ่ครับ เห็ดกอครับ กอดอกบาน เห็ดผึ้งแดงครับ เห็ดผึ้งแดงนะครับ ใส่เลย ผึ้งแดง เหลือหม่องละดอกสองดอกแล้วพี่น้อง มื้อนี้บ่ค่อยเป็นหมู่ เออ มันบ่ ว่าจะขึ้นไปเบิ่งอยู่นี่ เห็ดนาเขียว นะครับ เห็ดนาเขียว จุ่มหนึ่งนะครับ ฮอดฮอยคนเหยียบพี่น้อง เห็ดนาแลใหญ่ครับ ได้เห็ดผึ้งเหลืองมาดอกหนึ่งพี่น้อง ผึ้งเหลืองกำลังเกิด เห็ดผึ้งแดงครับ เห็ดถ่านครับ เอา ตัดละฟงเขากระต่ายอีก เห็ดผึ้งนกยูงนะครับ สวัสดีครับผมพี่น้องนะครับ สวัสดีวันที่ 28 นะครับ กรกฎาคม 2567 พี่น้อง กลับมาพ้อกันอีกแล้วนะครับ วันนี้อยู่กับช่วงเห็ดรวมนะครับ รวมเห็ดเบิดทุกแนวเลยพี่น้องนะครับ เห็ดออกมา 3-4 มื้อแล้วนะครับ จั่งใดมื้อนี้ก็ตามลุ้นตามเบิ่งนำกันอีกคือเก่า ช่วงแรกของเฮายังได้บ่ปานใด ไป ลุยนำกันพี่น้อง หามื้อนี้หมานเต็มกระตานะครับ เห็ดก็เริ่มห่างแล้วนะครับ เริ่มหายากแล้ว ออกหลายมื้อแล้วนะครับ ไข่เห็ดละโงกขาวนะครับ เห็ดกออุ้มนี่ ดอกบ่แดง ดอกสีส้ม นี่ครับ ดอกสีบ่แดงพี่น้องเบิ่ง เปรียบเทียบกับไอ้อุ้มอื่น อีกดอกหนึ่งครับ นี่ สีบ่แดง นี่อีกดอกหนึ่งนะครับ ขึ้นราไปแล้วพี่น้อง มันเป็นระโงกนะฮะ สองดอก งามๆ เลยพี่น้อง เห็ดระโงกครับ อีกดอกหนึ่งพี่น้อง โอ้ สีงาม แดงงามเลยนะครับ ดอกหนึ่งครับ พ้ออีกแล้วดอกหนึ่งพี่น้อง ก็ โอ้ เกิดดีแท้ ดอกน้อยนะครับ เห็ดระโงกครับ เห็ดระโงกจูมพี่น้อง จูมเหลือง โอ้ มื้อนี้บ่ค่อยพ้อเลยนะ เห็ดระโงกเขาบ่ค่อยได้เลยมื้อนี้ หม่องละดอกพี่น้อง โอ้โห พี่น้องเบิ่ง ฮอยคนเหยียบ ตายแล้วโตนเด้อ ระโงกเหลือง อีกดอกหนึ่งครับ เขาเหยียบดอกใหญ่ ยังแต่ดอกน้อยพี่น้อง สภาพดีๆ เห็ดกอ เกิดบ่ได้นะครับ เห็ดกอเกิดบ่ได้ ถืกไม้เต็งไว้ ละโงกขาวครับ เห็ดละโงกเหลืองครับ มีไข่นำพี่น้อง ไข่น้อย ละโงกบานครับ พ้อละโงกเหลืองพี่น้อง โอ้ คนนี้ก็ เดี๋ยวดอกนี้ไปก่อนนะครับ นี่ โอ้ ตัวใหญ่ตัวน่ะ เดี๋ยวตั้งตาก่อน พี่น้อง นี่ เป็นแถวเลยครับ หน้ากระดาน พี่มอดพี่ เอานี่ก่อนนะครับ น้อยๆ แน่ กินเอาเบิดได้พี่น้อง เรามาเอาฝั่งพี้ครับ บ่ค่อยเปื้อนปานใดนะครับ เหลาง่ายอยู่พี่น้อง ง่ายกว่าโคกไฟไหม้ว่าหั่นเยอะนะครับ หม่องโคกไฟไหม้ถืกขี้เถ้าไฟนะครับ ดำปึ๊ดทั้งดอกพี่น้อง นี่ยังไคแน่ ดำเฉพาะขาข้างล่างน้อยเดียว ดอกใหญ่ๆ ครับ ละโงกเหลือง ไป เดี๋ยวลุยกันต่อพี่น้อง งามครับ ไข่เห็ดละโงกเหลืองนะครับ ไข่เหลือง อีกไข่หนึ่ง เห็ดละโงกบานครับ นี่ เกิดหม่องไฟไหม้ที่เป็นจั่งซี้แหละพี่น้อง ดำปึ๊ด นี่ฮอยเพิ่นจิ้มไปพี่น้อง เห็ดละโงกนะครับ นี่ มีไข่นำ อยู่ในดินพุ้นน่ะ สองนะครับ พ้อเห็ดละโงกครับ ละโงกขาว ก็เห็นสองดอก เห็ดละโงกเหลือง เหลืองบานครับ สีบ่งามเลยพี่น้อง อีกดอกหนึ่งครับ มาผู้ฮ้ายแฮงแท้ เห็ดละโงก ละโงกเหลือง มันออกหลอกครับ เอาล่ะครับผมพี่น้องนะครับ ตอนนี้ก็เดินทางมาถึงช่วงสุดท้ายของเฮาอีกคือเก่าพี่น้อง เอา ผลงานของเฮามื้อนี้นะครับ หมานอยู่ เกือบเต็มกะต่านะครับ บ่คูณเลยพี่น้อง กะต่าหน่วยเก่าหน่วยเดิมนะครับ นี่ ได้อยู่ เป็นเห็ดละโงกนะครับ ละโงกเหลือง ละโงกขาว เห็ดกอ เห็ดหน้าขาวนะครับ หน้าแหล่หน้าขาว อีกคือเก่าล่ะพี่น้องนะครับ ก็ถือว่าหมานเติบอยู่นะครับ พอได้อยู่ได้กินอยู่ ละโงก ไปหมุนป่ามา มีแต่ง่าไม้หักใส่กะต่าพี่น้อง ครับ กับใบออกแบบกำหนึ่ง เอาละครับ จั่งใดก็คลิปนี้เอาไว้ส่ำนี้ก่อนพี่น้องนะครับ คลิปหน้าสิพาไปทางใดนะครับ จั่งใดก็ตามลุ้นตามเบิ่งนำกันอีกคือเก่าพี่น้องนะครับ สำหรับคลิปนี้ต้องลาไปก่อน สวัสดีครับ